ก็พอแบบข้อยได้กลับมาเฮ็ดงานอยู่อัน Happiness Bar แล้ว หลังจากที่ข้อยมีกี่แม่นบ่ พอข้อยกลับเข้ามาเฮ็ดงานที่ Happiness Bar แล้วปุ๊บ พอลลี่ นางก็ทำตามคำนางพูดว่า นางจะจัดปาร์ตี้หมูหันต้อนรับกีให้กับฉัน เพราะว่าฉันไปผ่ากีมา ตามที่นางเคยท้าฉันไว้ ฉันก็ไปผ่าจริงๆ แต่เอาตามจริงไหม สมัยก่อนฉันไม่เคยคิดเลยนะว่าฉันอยากจะได้กี แต่ที่ฉันทำกีอ่ะ เพราะว่าฉันทะเลาะกันกับพอลลี่ แล้วทีนี้พอลลี่นางก็ทำปาร์ตี้หมูหันฉลองต้อนรับกีใหม่ให้กับฉัน พอพอลลี่นางแบบฉลองต้อนรับกีใหม่ให้กับฉันแล้วแม่นบ่ ตอนนี้ กับแบบประมาณ 1 อาทิตย์ได้ พอลลี่น่ะนางก็กลับมาเป็นคือยังเก่า ก็ทะเลาะกันคือเก่า ก็ทะเลาะกัน ก็ทะเลาะกัน นางก็เลยบล็อกเฟซฉัน ตอนนี้นางก็แบบปล่อยโปฉันคือเก่า ปล่อยโปฉันคือเก่า สรุปแล้ว ฉันก็ผิดกันกับนาง ผิดกันกับนางแล้ว ฉันก็อยู่บาร์ Happiness Bar บ่ได้ เพราะว่ายามฉันเข้าห้องน้ำจั่งซี้ พอลลี่ก็ปล่อยโปฉันจั่งซี้แหม ต่อให้ฉันมีกีแล้ว นางก็ปล่อยโปฉันคือเก่า ตอนนี้นางก็ปล่อยโปฉันปุ๊บ ฉันก็เลยอยู่บ่ได้แล้วบาร์ Happiness หมู่เจ้าฮู้บ่ว่าข้อยเฮ็ดจั่งใด บาร์ Happiness อยู่นี่ บาร์ Pinky Bar อยู่นี่ บาร์ Jacko Bar อยู่ข้าง Pinky Bar ข้อยก็กระโดดมาเฮ็ดงานอยู่บาร์ Jacko Bar ชีวิตข้อยเนี่ยเวียนวนตั้งแต่สามบาร์นี่ล่ะ ข้อยก็กลับมาเฮ็ดงานอยู่บาร์ Jacko Bar ข้อยมาเฮ็ดงานอยู่บาร์ Jacko Bar ข้อยก็ปังเด้ตอนนี้ เออ ข้อยก็ปัง บ่มีผู้ใดปล่อยโปข้อยเนาะ ข้อยก็ปัง ข้อยก็แอ๊บเลดี้ พอข้อยมีกีส่ำนั้นล่ะ ข้อยออกมาจากบาร์ Happiness Bar แม่นบ่ ข้อยเห็นฝรั่งคนแรก ไปอยู่กับเขา 15 มื้อ เขากลับบ้านไป ฝรั่งโอนเงินมาให้ด้วยเสน่หาอาวรณ์ สมัยก่อนน่ะ หลายบาทเติบ แล้วฝรั่งก็ซื้อคอนโดให้หนึ่งห้อง ซื้อรถมอไซค์ให้หนึ่งคัน ซื้อสร้อยให้อีกบาทหนึ่งหรือ 2 บาทนี่ล่ะ ข้อยจำบ่ได้ คิดเบิ่งเอา พอมีกีมาแล้วน่ะ ฝรั่งเปย์ข้อยบักคัก